বাইক প্রেমিক বন্ধুদের জন্য সুখবর, এখন বাজাজের নিত্য নতুন সব মডেলের বাইক পেয়ে যাচ্ছেন চম্পকনগর দাস মোটরসে। তাছাড়াও একই ছাদের নিচে আপনারা পেয়ে যাচ্ছেন আধুনিক সার্ভিস সেন্টার এবং স্পেয়ার পার্টস। থাকছে স্পট ফাইন্যান্সের ব্যবস্থা। তাই আপনার পছন্দের বাইকটি নিতে আজই আসুন আমাদের নতুন শোরুমে। দাস মোটরস, চম্পকনগর বাজার, হাসপাতালের বিপরীতে। আপনাদের সকলকে সাদর আমন্ত্রণ রইল। Haino hai hor andaro Amtoli thanani Surjomoni Nagar University gana amchaio samung sitra tangnairokni yago kasujakha Gori Debnath mungwi khoroksa hamjwk. Bono riphrimani loge loge cholijak bini scooty bwskango borokni bike bathagwi rwmani bai lahar patimungo kwlaikha o hamjwk. Paithago amchaini lukurok swkangwi phaimani bai kharwi thangbaikha samung sitra khlainairok. Sabrumno hor andaro Agartala ni simi Bisalgor thangmani lama Amtoli thana amchaio kasujago bike tei malkhung bai thanglaisu khlainai lukurok. Kasumani yagulo botok khlaimani loge loge segwi narwgo yakni rang puisa tei mobile rok. Abo hai samung sitra patimung talnwi taltham romwi wngwi tongphano samung sitra khlainairokno kirijagwi mungsa kok silsamung khlairakya samung sitra khlainairokno. Abo hai kheno koktisal hor andaro haino hai Amtoli thanani Surjomoni Nagar University gana amchaio samung sitra tangnairokni yago kasujakha Gori Debnath mungwi khoroksa hamjwk. Bono riphrimani loge loge cholijak bini scooty bwskango borokni bike bathagwi rwmani bai lahar patimungo kwlaikha o hamjwk. Paithago amchaini lukurok swkangwi phaimani bai kharwi thangbaikha samung sitra khlainairok. Aboni yagulo Bisalgor sakham nogo thangwi sakhamni sep naharkha o hamjwk. Surjomoni নগরের এখানে একটা Pulsar bike হঠাৎ করে আইসে, আয়া সেরে আমার সামনে ব্রেক ধরে দাঁড়ায় গেছে। আপনি কোন দিক থেকে আসছেন? আমি আগরতলা থেকে বাড়ি যেতেছি। বাড়ি কোন জায়গায়? বিশালগড় নেতাজি নগর। এই জায়গাতে কি অন্য কোনো গাড়ি টাড়ি আছে? না, না, খালি, একদম খালি রাস্তা, অন্ধকার জায়গা। কি মনে হয় আপনি, উদ্দেশ্যটা তাদের কি ছিল? এটা প্ল্যান মাফিকই করাইছে, কারণ রাস্তার মাঝখানে হঠাৎ করে কেউ ব্রেক ধরে না, খালি রাস্তা ব্রেক ধরে আবার চাইছে আমি পড়ছি কিনা। আপনার গলায় টলায় হাতটা দিছে? না, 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 না। মানে কোনো ছিনতাই করার কোনো উদ্দেশ্য ছিল? না, এরকম কিছু না, হঠাৎ করে আইছে, হঠাৎ করে ব্রেক ধরছে রাস্তার মাঝখানে। রাস্তার কোথাও কি কোনো পুলিশ টুলিশ পাইছেন আপনি? না, না, আশেপাশের লোকজন আইছে। রাস্তায় যদি পুলিশ পেট্রোলিং থাকতো, তাহলে কি এই ঘটনাটা হইতো আপনি মনে করেন? পুলিশ যদি পেট্রোলিং এ থাকতো? তারা এরকম থাকলে তো কিছুতেই হতো না। যে লাইট টাইট ছিল? লাইট নাই, রাস্তার লাইট নাই, একদম খালি অন্ধকার রাস্তা। সূর্যমণি নগর স্কুলটার পাশটা পুরাটা অন্ধকার। জাতীয় সড়কের মধ্যে? হ্যাঁ, হ্যাঁ, পুরাটা অন্ধকার। আপনার নাম? গৌরী দেবনাথ। আপনার বাড়ি কোন জায়গায়? বিশালগড় নেতাজি নগর। এখন আপনি কোন জায়গাতে আছেন? এখন বিশালগড় হাসপাতাল। Bisalgorni simi Asisni kokthum, Chini Khorang.